그거 하고 있어. 안 추워? 세우려고 했는데 치킨 한 번 더 하자. 어? 다른 캡슐 좀 알아봐야 되나 좀 고민했어. 여기 제법 왔었나 보구나. 그러니까. 가자 얼룩말차. 가자. 12.3km 앞까지 직진입니다. 속초항 속초릉대 전망대 방면 우회전입니다. 전망대 방면 우회전입니다. 여기 이제 갯배랑 이제 아바이 마을까지 같이. 뭐야? 위에서 눈 떨어지고 눈동자 떨어지고 있어. 소리 안 되고 찌글찌글. 근데 확실히 맛있는 냄새. 그래. 이따가 한번. 엄마한테 물어볼까? 얼마나 시장이다. 여기도 사람들 있는 건가? 왕만. 이게 진짜 홍게예요? 홍게 먹어야지. 산사라도 먹는데 먹어야지. 나한테 사는 요금은 2,000원입니다. 야, 나 거짓말 좀 준다. 무조건 사신 거야? 괜찮네. 가자. 가자 포네.
마늘 다 부어? 소금 안 뿌렸어 아직. 고기 냅다 버리. 여기 털면 되지. 여기 있는 거. 그거 내버려줘. 그거 내버려줘. 좀 살았네. 그거보다 약간 지금 약간 어떤 느낌이냐면 봐봐. 그치? 이거 맛있는 거 먹어 이거. 먹어. 먹어. 오늘 운전하고 어느 순간 고기? 맛있지? 소금 맛있지? 그거 들어줄게. 네. 금방 해볼게. 내가 해볼게. 오, 짱 신기해. 뭐야 이거? 아니 이거 불이 없어가지고. 대박. 배고파. 오, 있다. 이 없으면 이거 꺼지잖아. 색깔 갑자기 확 퍼진다. 여기 있었는데 안 먹는다고. 아니 그런 일에 가려고 하지 말고 그냥 제대로 배워야지 이렇게 그거를 아 원래 요즘에 그 시간에 계속 영상이 앞에서 우리는 어린 것들과 그렇게 나와요. 이게 요거는 어제 저걸 먹어서 바꾼 거 요거 어제 내가 안 나갔잖아. 안 먹은 거야. 근데 어제 그저께 나갔는데 누나 선생님 원하시는 거 아니야? 내가 뭘? 안 나오면 안 나온다고 자기한테 연락을 때렸어. 저 소리 없다는데. 여기 밑에 어때? 와 눈이 얼마나 많이 왔었으면 번호판이 안 보이네.
잠시 후 강릉 대관령 휴게소 어때? 절경이야?